শুভ সকাল দর্শক। আইজ আইছি সোনালী ন্যায্য মূল্য মার্কেট, সুনামগঞ্জ যে পাঠানটুলা, পাঠানটুলা মাছ বাজার কয় ইখানরে। তো অখন বাজে সকাল প্রায় 11:15টা। তো দেখি আজকে কিতা কিতা মাছ আইছে। কিতা খবর ভাই, ভালা নি? ও ভাই, ভালা। আজকে বহুত মাছ আনছইন দেখি। জি অয়। ও বাঘাইরটা কত? বাঘাইটার কেজি অইলো আপনার 1500। 1500? ঘাঘট। হ্যাঁ। এই ই সাইজ আপনার পাইবা 1200। 1200। আর ও গোয়াল পাইবা 750। গোয়াল 750। আর ও পাইলা আপনার 1500। 1500? আর ও পাইবা 600, বিলর মাছ। বিলর মাছ 600। হয়, হয়। বাহ। কিন্তু এটা আনছইন কই থাকিয়া? আনছি রাউডি বিল থাকি। রাউডি বিল থাকিয়া? হ্যাঁ, জি, হয়। সব বিলর মাছ? হ্যাঁ, সব বিলর মাছ। সব বিলর মাছ। জি, হয়। সুন্দর মাছ। ওকে, thank you ভাই। হ্যাঁ, thank you ভাই। গনিয়া কত? গনিয়া মাছ 350। গনিয়া 350। কোনো বড় বড় রৌ মাছ তো নাই? বড় বড় রৌ না। ও রৌ কত করিয়া? বিলর রৌ, এটা 650 করে আছে। 650 করি, বিলর রৌ? অরিজিনাল বিলর, অরিজিনাল বিলর। অরিজিনাল বিলর? কয় কেজি অইবো একটা? একটা 5 থাকি 6 কেজি। 5 থাকি 6 কেজি। ও কাতলটা কত করি ভাই? 550 টাকা। 550। কি সুন্দর মাছ। 550 টাকা কেজি। কাতল কয় কেজি অইবো গো? আপনার 6 কেজি, 6.5 কেজি। 6 কেজি, 6.5 কেজি। কাতল। বড় বড় মাছ হয় না। প্রচুর মাছ, খুব সুন্দর সুন্দর মাছ। কত মাছ! এগুনতা কত করিয়া ভাই? কেজি 300 করি বেচিরাম, রৌ। কেজি 300 করি বেচরা? 300 করি, আর রৌ নিলে 520 টাকা। রৌ 520 টাকা কেনে? বড় সাইজ নু, ছোট কম আছে। বড় সাইজ, কয় কেজি রৌ? এটা 3.5 কেজি, 3 কেজি 700। 3 কেজি 700, এই বড় সাইজ। ছোটর সাইজ কম এটা। আচ্ছা, আচ্ছা। আর এটা গোয়াল কার? গোয়াল তাই না। আচ্ছা, গোয়াল দেখিলে এটা কত? ও বড় ভাই, গোয়াল কত করিয়া? গোয়াল এটা আমরা 800, 900 ওলা বেচলাম। 800, 900 করি বেচলাম। কোন জায়গার গোয়াল? লামাকাজি। লামাকাজি। আমি জিগাইলাম কিন্তু আওরর না বিলর না নদীর? এটা বিলের মাছ। বিলর মাছ? বিলের মাছ। চিতল আছে, হ্যাঁ। ঘাঘট আছে, ফাইব্বা আছে। চিতল, চিতলটা কত? অনেক বড় তো চিতল। চিতল জি অয়, 6 কেজি 500 গ্রাম চিতল। 6 কেজি 500 গ্রাম? জি অয়। কত করি চিতল বেচরা? চিতল এটা আমরা 1200, 1000 করি বেচলাম আর কি। 1200, 1000 করি? জি অয়। তো অস্তা বেচলাম আর কি। অনেক সুন্দর চিতল। জি অয়। 1200, 1000 করিয়া। আর গ্রাস কাপ কত করিয়া? এ গ্রাস কাপ না, এটা বড় বিগেট। ও, বিগেট কত? বিগেট আমরা 250, 300 বেচলাম। 250, 300। আর বড় ওই যে এটা আইড় কত করিয়া? আইড় 1800। 1800 টাকা আইড়। এটা ঘাঘট মাছ, আমরা সিলেটে ঘাঘট মাছ কই। 1800 টাকা করিয়া। সব লামাকাজি থাকি আনছইন। লামাকাজি অইলো গিয়া সিলেট সুনামগঞ্জ রোডের মাঝখানে মাছের আড়ত। মাছ আপনারা দেখছেন আমার চ্যানেলো। সুন্দর সুন্দর মাছ। আরো মাছ আছে, বহুত মাছ আছে। ওগুলো বাঘাইর আছে, বড় বাঘাইর, বড় বাঘাইর, দুটো বাঘাইর দেখাই আপনারারে। ও বাঘাইর কত ভাই দুইটা? বাঘাইর কেজি 700 করি। 700 করি? জি। কত কেজি অইবো বড়টা? বড়টা অইবো 13 কেজি। 13 কেজি? না রে বউ। ছোটটা অইবো 8 কেজি। না, বড়টা। যেটা কইছি ওলা কইছি। বড়টা। কম অইতো না। কম অইতো না। কম অইতো নায়। এটা অনেক বড়। আচ্ছা। মাছ। 800 টাকা করি কেজি। 800। 800? জি। আর চিতল কত বেচরা? চিতল নিলে এই চিতল তো জিতা দেখি চিতল। জিতা, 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 1000 করে কেজি। এটা কিতা, চাষর নি? জি না, জি না, লোকাল। লোকাল? সব লোকাল। জিতা নি দেখি? এই দেখো। ওই রে, লাফ মারে রে। 1000 টাকা কেজি। 1000 করে পাইবা। 1000 করে পাইবো চিতল। এটা কয় কেজি অইবো ওজন চিতল না? ওজন 4.5, 5। 4.5, 5 কেজি। চিতল। অনেক সুন্দর মাছ। আর এটা রৌ কত করিয়া? রুই মাছ 350। 350 রুই মাছ। সুন্দর সুন্দর মাছ, খুব সুন্দর সুন্দর মাছ। জিতা চিতল, জিতা চিতল। একেবারে এখনো লড়ে। ও দেখো, ও দেখো, কিরকম লাফ, লাফ মারে রে, বারে বাবারে। আরে বাবারে, ওই রে, কি সুন্দর চিতল মাছ। হ্যাঁ? মহিলারা আইছইন বাজার কররা, দাম দর কররা, দাম দর কররা। ইছা দাম দর কররা। কাকা, ইছা কত করিয়া? 1200। 1200 টাকা। লোকাল। নদীর ইছা? জি। 1200 টাকা ইছা। ওই ইছা 1200 টাকা। আর ও গোয়াল কত করিয়া? গোয়ালও 1200। গোয়ালও 1200 টাকা। কোনটা কত করিয়া ভাই? এটা কেজি আপনার 600 টাকা, 700 টাকা বেশি। 600, 700। শিং, মাগুর, শোল, গজার, সবতা, মেনি, কই, সবতা। 600 টাকা। জিতা মাছ সব। জিতা, জিতা সব। সব জিতা মাছ। বিলর মাছ, যে সুন্দর মাছ আইছে। এটা 600 টাকা কেজি। 600 টাকা কেজি। 600 টাকা কেজি। কি বাজার আমরা সস্তা বেশি কিছু, বুঝছেন নি কথা? এই সস্তা বেশি আমরা, এই বাজার আমরা সস্তা আপনার মাছ। মাছ সস্তা বেচইন? জি, মাছ সস্তা বেশি। আনইন কই থাকি মাছ? লামাকাজি থাকি আমরা। লামাকাজি থাকি আনইন। এটা কোন জায়গার মাছ? এটা লামাকাজি সুনামগঞ্জ সাইডর মাছ, আপনার বিলর মাছ। বিলর মাছ? ওটা বিলর মাছ, কত মাছ তো। কত সুন্দর সুন্দর মাছ। কত সুন্দর সুন্দর মাছ। ওই নৌকা, এগুনটা কত করিয়া? এটা একই মাছ আপনার, একই দাম। 600 টাকা। ও আচ্ছা, এগুলো অরিজিনাল আইছে, আপনারে কইলাম আগে নেও মাছ, এগুলো অরিজিনাল আইছে। এটা হিসিয়া আনইন, হিসিয়া মাছ, হিসা মাছ, গাতা হিসিয়া। এই গর্ত যেগুলো থাকে, বিলর গর্ত হিসা মাছ। মাল 350, স্যার। 500-র মাল 350। 500-র মাল 350, এসকের আঙ্গুর আলী মাছ। এটা কত করিয়া? নৌকা 350, পাইকারি দামে। 350। রৌ কাতল 350। আরে, পাবদা কত করিয়া? পাবদা 450 টাকা। পাবদা 450। 400 টাকা, 400 টাকা, 400 টাকা। 400 টাকা রাখা যাইব। এই বাজার ন্যায্য মূল্যের বাজার। 400 টাকা। রৌ 350। রৌ 350। যে সুন্দর সুন্দর মাছ। খালি টেকা গুনে। লাগাইছে রে। ওবা, খালি টেকা গুনে। খালি টেকা গুনে। চলে। ওবা দিয়ে একটা বড় বড় আইর আছে। বড় আইর আছে। ওই ভালা নি ভাই? আলহামদুলিল্লাহ, ভালা ভাই। ওই আপনারে দেখলাম বাক্কা কয়দিন পরে। আচ্ছা। ইগু কই থাকি আনছইন? আপনি ভালা আছইন নি? আনছি লামাকাজি আড়ত থাকি। লামাকাজি আড়ত থাকি। কত বেচতা? দেখি আল্লাহ কত বেচায়, আমরা তো দাম দর কইরাম, দাম দর কইরাম। কত কইরা? দাম কইরাম 2000। 2000? কেজি না পুরাটা? কেজি। কেজি? কোন জায়গা দিগু? গাঙ্গর। কত করে কেজি? ভাই, 1300 কইরাম, একবারে 1200। এটা কি জাত? গাঙ্গর আইর। জি? 2000 টাকা কইরা। আর কোনটা কত করিয়া? এ গোয়াল 1150 টাকা। 1150 টাকা গোয়াল। আর ইয়ে কত করিয়া? এটা কেজি 1300, 1200 বেশি আর। 1300, 1200 করিয়া পিসা। আর বড় বড় হউল মাছ আছে, হউল কত করিয়া? 700, 650। 700, 650। আমরা তো ভাইরাল করি না। অনেক সুন্দর। আপনি ওগুতে আরো লউকা, আমি একটা ছবি তুলি। ও, একটা ছবি তুলিলাই আপনার। ভালা লউকা। এই টেংরা এখন কত করিয়া ভাই? 600 টাকা। টেংরা। ওই লাইভ। ও, এগুলো কত করিয়া? কত করিয়া ভাই? 400 করি। চেঙ্গি কত করিয়া ভাই? চেঙ্গি 350, 350 টাকা। 350 টাকা চেঙ্গি। জিতা মাছ। 350। ও, কত করিয়া? 650। 650। ও, যে বড় বড় হউল মাছ। হউল কত করি বা ভাই? 600 করি বেচরায়। 600 করি হউল। গজারও আছে দেখি। আর ইটা কত করিয়া? 400। 400। কিতা কিতা আছে? বেড়া আছে, আপনার বাইম আছে, টেংরা। বেড়া, বাইম, টেংরা। মানে মেনি মাছ, বাইম, টেংরা। 600? 400। 400 করি। 400 করি মাছ, কি কিলো? 400। আর এগুনটা কত করিয়া? 400। পাইকা আছে, পাবদা আছে। কাকিলা, পাবদা, গাগর, কালিবাউশ, লাসো, সবটা মিশাইল। 400 টাকা। আর ইগুন কিতা দেশি পুটি নি? দেশি, দেশি। ইটা কত করিয়া? 250। 250। আর ই চেঙ্গিগুন কত করিয়া? চেঙ্গি 300। ইটা নি ইটা? ওই দেখি না, চাইন। ইটা মাছ, সুন্দর সুন্দর মাছ। অনো দুইটা ছোট মাছ। ইটা কত করিয়া ভাই? 250 করিয়া। ছোট মাছ, চাপিলা, পুটি, চেলা, সবটা সুন্দর সুন্দর মাছ। অনো একটু বড় সাইজের আছে। ইটা কত করিয়া? 500 করিয়া। লাছো, পাবদা, কাকিলা, ও গাগর। ও যে সুন্দর সুন্দর মাছ। কিন্তু 400, 500 করি। 500 করি। খুব সুন্দর মাছ। মাছ খুব সুন্দর। আর একটু বাদ দেখাই। একটু আইর আছে। এই গাগরগুলা কত করিয়া? 600। 600। ইটা কোন জাগা থাকি আনছইন? লামাকাজি থাকি। সব লামাকাজির মাছ? আওরর না নদীর মাছ? আওরর, আওরর। আওরর মাছ। নৌকা বাইরে দেখাইলাই। আওরর মাছ। কোন সময় আনছইন ইটা? ও লইয়া আইছো। ও লইয়া আইছইন। খুব সুন্দর মাছ। আরেকটা সুন্দর মাছ দেখাই আপনারারে, খইলসা মাছ, আমরা কইয়া মাছ কই। কইয়া মাছ। ইগুনটা কত করিয়া ভাই? কেজি 200 টেকা। কইয়া মাছর কেজি 200 টেকা। জিতা মাছ। জিতা কইয়া আছে। আর ইটা ইয়ে কত করিয়া? ইটা? ইটা কিতা আওরর নি? 600 টেকা। এই বজরি নি? টেংরা, ছোট টেংরা কত করিয়া? 300 টেকা কেজি। খুব সুন্দর মাছ। 300 টেকা কেজি। আর ও শোল কত করিয়া? 600 টেকা শোল। ইটা আধা কেজির উপরে অইবো নি? 600-700 গ্রাম। ওই একটা আছে বড়। 600 টেকা কেজি। 600 টেকা কেজি শোল মাছ। 600, ঢাকার থাকি দাম কম আছে। শোল মাছ 600 টেকা কেজি, বড় বড় শোল। তো আমি দেখাই আপনারারে বড় সুন্দর ইছা। ইটা কত করিয়া ভাই? গাঙ্গের কেরাইছা মামা। গাঙ্গর কেরাইছা, কত করিয়া? কেজি 1000 টেকা কেজি। 1000 টেকা কেজি। গাঙ্গর কেরাইছা। 1000 টেকা কেজি। তা আনছো কই থাকিয়া? সব লামাকাজির মাছ। আর না নদীর মাছ? নদীর মাছ। নদীর মাছ। আচ্ছা, ওই যে বড় বড় বাইম আনছেন, ইটা কত আনছেন? ইটা নদীর মাছ, বড় বড় বাইম পাইবা আপনি 1200 টেকা কেজি। 1200 টেকা কেজি বাইম। 2 টেকা কেজি। 2 টেকা কেজি। 1200 টেকা। আর রৌ 700 টেকা। অরিজিনাল বিলের রৌ পাইবা। বিলের রৌ। বিলের রৌ 700 টেকা। অনেক সুন্দর সুন্দর কাতলা। ইয়ে মাছ। সুন্দর কইয়া। এখন কইয়াগুলা কত করিয়া? কইয়া মামা, এগুলো বেচলাম 300 টেকা। 300 টেকা। জিতা কইয়া, ও তো আপনার লাইনে দেখা দেই। একবারে ফ্রেশ, ফ্রেশ মাছ অইবো, ইটা আইসর মাছ অইতা না, জিতা লড়লে নিবা। বাহ, সুন্দর মাছ। দাম 1300 মামা। আর এগুলা কত করিয়া বেচছো? 650 টেকা। 650 টেকা। ওদিকে পলি মাছ আছে, এটা। কাঁকড়া কোনটা কত করিয়া ভাই? একবারে আপনার 650 টেকা 650 টেকা যে সুন্দর কাঁকড়া। আর ওগুন 400 টেকা, এগুন ছোট সাইজ একটু। ছোট সাইজ একটু, তার লাগি 400 টেকা। আর হলো বড় বড় চিংড়ি আছে। চিংড়ি কত করিয়া? চিংড়ি 750। যে যারা পাইবা। এটা কোন জায়গার? এটা বড়দলির মাছ। আনছো কই থেকে মাছ? মাছ কই থেকে আনছো? বড়দলি থেকে, বড়দলি। বড়দলি থেকে। বিক্রি অই যিবো না এই যেটা? বুঝে আসি, ওগুলো হইছে আর নাই। ও। এটা আপনার বিলের মাছ এগুলো। বিলের মাছ। আরো দেখাই, আরো সুন্দর সুন্দর মাছ। এটা মখা কত করিয়া ভাই? মখা একবারে 250 লাগাইছি ভাই। 250? জি। আচ্ছা, এগুলো কত করিয়া? গনিয়া মাছ। গনিয়া কত? ভ্যারাইটিস কত করি? 400 করি ভ্যারাইটিস। গনিয়া মাছ, দেখউক্কা দর্শক। গনিয়া মাছ, আপনার বিলর গনিয়া, সিলেটি গনিয়া মাছ। গনিয়া মাছ। 400 করিয়া ভ্যারাইটিস। 400। আর ও ইয়ে কত করি বেচরায়? বোয়াল 500 লাগাইছি ভাই। বোয়াল 500। আর ইটা কই কত করিয়া? কইও 500, এটা 600 টাকা, 600 করিয়া। কইও 500। 680। কইও 500। 1600 টাকা হিসেবে ভাই করা। সুন্দর কই 500। এটা হল কত করি বেচরা? 600 ভাই, একদম 550 পাইবা। একদম 550। জি, ওই আরো পাইবা, বাইম পাইবা একদম 1100। একদম 1100। আর বড় মিনি কত করি বেচরা? মিনি 500 একদম। 500 একদম। মাছের শেষ নাই, কত মাছ, কত মাছ, মাছের শেষ নাই। পাঁচমিশালি আছে। ইগুনটা কত করিয়া ভাই? আমি কইছি 300 অইলে সব। ও। আপনি কইলে 350, অনেক। না, না, দূর হবে। সুন্দর সুন্দর গোয়াল। এই গোয়াল এগুলো কত করি ভাই? কথা কই তোমার কাছ থেকে। গোয়াল ভাই 1200 করি। 1200 করি। আরে কাকিলা কত বেচরা? 700। 700। আর এই ইয়ে কত, গাগট কত? গাগট 650। 650 গাগট। কত সুন্দর মাছ। টেংরা অবস্থা আছে। 650। টেংরা কত করিয়া? 350 করে। 350 টেংরা? জি ভাই। আসলে উনি? জি? আসলে? আসলে? কোন জায়গার টেংরা এটা? এটা লামাকাজির টেংরা। লামাকাজির। আর ই পাঁচমিশালি এগুন কত করি ভাই? 800 করি। 800 করি পাঁচমিশালি। বিভিন্ন জাতের মাছ। পাঁচমিশালি 800 করি আছে। বিভিন্ন জাতের মাছ, কত কিছু আছে দেখুন। পাঁচমিশালি 800 করি। আজলি 1200। সুন্দর সুন্দর মাছ। ও, ইয়ে, গাওরাগুলা কত করিয়া? 1000 টাকা কেজি। আরো 1000 টাকা কেজি। সুন্দর মাছ। গাওরা 1000 টাকা। আর এখান থেকে ইয়ে কত করি? এটা রিটা মাছ, রিটা মাছ, গাঙ্গর রিটা মাছ। রিটা কত করিয়া? বেশি না, 700 টাকা কেজি। 700 টাকা, ছোট ছোট কয়টা, বড় রিটা নাই আজকে। ও, আর এগুলো কত করে বেচলা? একটা রানী মাছ দেখলাম। এটা রানী লাসো, 500 টাকা কেজি, 500। 500 টাকা। রানী লাসো 500 টাকা করে কেজি। জিওল মাছ। কি সুন্দর মাছ। ওই নৌকা। কত দামে বিক্রি হয় একটু দেখাইলে আপনারা। নৌকা। একটু দেখাই আপনারারে। বেচা কিনা। আপনি যেটা কইরা ওটা দিলাম, আর 3 কেজি হইব মাছ। 3 কেজি নৌকা দিয়া ফোন। আচ্ছা, 3 কেজি কিনি লোক, তারপরে আমরা ইয়ে দেখবো নে। ওই দিয়ে কিলাই, কত করি? এগুনটা কত করি ভাই? 600 করি। 600। আর এগুন টাকি কত করি আর? টাকি 300 করি। টাকি 300। আচ্ছা, আর এগুনটা কত করি ভাই? 400 করি। 400 করিয়া। সুন্দর সুন্দর মাছ। ও ভাই, দিয়ে দেখো, সব দিকেও মাছ আছে। আমরা ও মাছগুলা, জিওল মাছগুলা একবার দেখিলাই। ও ভাই, এগুনটা কত করিয়া? মাজন গেছেন কি আনি? সুন্দর মাছ। এটা কত করিয়া ভাই? 400 করি ভাই। 400 করি বেচলা। এত সুন্দর মাছ 400 টাকা করি। সব জিওল মাছ। শোল, হিং, মাগুর, কই, সব যেতা। হিং মাছ, এটা দেশি নি বাবা? জি, ও দেশি লোকাল মাছ। সব দেশি লোকাল মাছ। শিং, মাগুর, কই। হ্যাঁ? শিং, মাগুর, কই মাছ। শিং, মাগুর, কই দেশি। আনছেন কই থেকে এটা? লামাকাজির আনছি, আড়ত থাকি। লামাকাজির আড়ত থাকি। লামাকাজি আড়ত থাকি। ও, দর্শক, এটা লোকাল মাছ। এখন খালি বাউশ কত করি ভাই? খালি বাউশ। খালি বাউশটা কত করি? এটা 1000 করি। 1000 করি। বেচার দাম কইলা নি? বেচার দাম কইলা নি? না, এটা তো বিক্রি কইছি, দাম দর করা যাইব। দাম দর করা যাইব। আচ্ছা, আচ্ছা, ভালো। দাম দর করা যাইব। তাহলে বড় বড় চিংড়ি আছে। ও ভাই, আপনি খাইতে নিবা, বেশ সময় আমরা আইনে নেবা মাছ। এটা চিংড়ি কত করি ভাই? চিংড়ি মামা, এটা 1000 টাকা করে বেচতেছি আপনার। 1000, নদীর না আওরর? আপনার আওরর, আওরর মাছ। আওরর মাছ? জি, জি। 1000 টাকা কেজি আপনার। কেজি মূল্যে। আর আপনার ও আছে গাঙ্গের ভাই, আপনার 350 টাকা কেজি বেচলাম। গাঙ্গের ভাই 350 টাকা। 350 বেচলাম। সুন্দর মাছ। জমজমাট বাজার। দেখুন, ফাটা বাইম, ফাটা বাইম কত করে ভাই? 600 করে বেচছে ফাটা বাইম। পুলি মাছ। কি সুন্দর পুলি মাছ। ও জিওল মাছ। কত করি বাবা ইটা? 500 টাকা কেজি। 500 টাকা কেজি বেচরায়। হিং মাছ? জি, শিং মাছ। দেশি নি না চাষর? দেশি। দেশি? সুন্দর মাছ। খুব সুন্দর মাছ, সব দুটা মাছ।